بسم الله الرحمن الرحيم. އާދެ، ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުންނަށް ހިދާޔަތް ދެއްވުމަށްޓަކާ ބާވާލެއްވި ފޮތް. އެ ފޮތް ކިޔެވުމަކީ ގިނަގުނަ ދަރުމަޔާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ކަމެއް. އެ ފޮތް ކިޔަވާ އަދި އެ ފޮތާ ދޭތެރޭގަ ވިސްނާ ފިކުރު ކުރުމަށް އަމުރު ކުރައްވާފައިވޭ. އާދެ، ބުއްދީގެ އަހުލުވެރިންނަށް ކީރިތި ޤުރުއާން ގޮވާލަނީ، ކީރިތި ޤުރުއާނާ ދޭތެރޭގަ ވިސްނާ ފިކުރު ކުރުމަށް، ތަދައްބުރު ކުރުމަށް. މި ފޮތުގަ އިންސާނުން އުޅެންވީ ގޮތް ވަނީ ބަޔާން ކުރައްވާފަ. އަޅުގަނޑުމެން ކުރަންވީ ކަންތަކާ ނުކުރަންވީ ކަންތައްތައް ވަނީ ބަޔާން ކުރައްވާފަ. އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަންވީ ގޮތް ވަނީ ބަޔާން ކުރައްވާފަ. އިސްވެ ދިޔަ އުއްމަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި ކަންތައްތަކަށް އަރައިގަނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތާ ޚިލާފް ވީމަ، އޭގެ ނަތީޖާއެއްގެ ގޮތުން އެ މީހުންނަށް ދިމާވި ކަންތައްތަކުގެ ވާހަކަ ވަނީ ބަޔާން ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަލާކު ކުރެއްވި ޤައުމުތަކުގެ ވާހަކަ ބަޔާން ކުރައްވާފައިވޭ. އޭގެ ސަބަބު ބަޔާން ކުރައްވާފައިވޭ. ހަމައެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތާ އެއްގޮތަށް އުޅުނީތީ ދެއްވާ ދަރުމަޔާ ސަވާބު، އެ އިސްވެ އުއްމަތްތަކަށް ދެއްވި ނިޢުމަތްތަކުގެ ވާހަކަވެސް ބަޔާން ކުރައްވާފައިވޭ. އެހެންވީމަ މި ފޮތަށް ވިސްނާ ފިކުރުކޮށް ތަދައްބުރު ކުރަންޖެހޭ. އަޅުގަނޑުމެންގެ އުޅުން އެ ފޮތާ އެއްގޮތަށް ބައްޓަން ކުރެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ކާމިޔާބާ ފަލާޙު ލިބެން އޮތީ މި ފޮތް ކިޔާ، މި ފޮތާ ދޭތެރޭގަ ވިސްނާ ފިކުރު ކުރި މިންވަރަކުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ފޮތް ކިޔުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.